큰 맘 먹고 쿠팡에서 새로 냉장고를 구입했어요. 이 냉장고에 제일 먼저 넣어야 되는 것은 무엇일까요? 1. 한쪽 팔요. 냉장고를 제자리로 옮기려면 집에 먼저 발을 들여놔야 하니까요. 2. 전원 플러그지요. 콘센트에 플러그를 꼽아야 작동하니까요. 3. 하이네켄 맥주겠죠? 시원함의 끝판왕이니까요. 4. 코끼리요. 갑자기 코끼리를 냉장고에 넣는 방법 퀴즈가 생각나서요. 5. 냉장고 자신이냉. 냉장고를 넣어야 다른 걸 넣을 수 있는 거잖아요.